예열 방법에 대해서 설명드리겠습니다. 벽난로가 가정에 실내에서 이쁘게 설치가 되어 있지만 화실 안에는 바깥에 굴뚝이 연결되어 있기 때문에 가동하기 전에는 굉장히 저온, 즉 차갑습니다. 바깥하고 연결이 되어 있기 때문에 차가운 공기는 밑으로 가라앉고 뜨거운 공기는 위로 상승하는 그런 역할을 하기 때문에 대부분 가정에 사용하실 때는 사용하시기 전에 이 화실의 온도는 바깥 온도랑 비슷하다고 보시면 됩니다. 그래서 난로가 차가울 때 처음에 가동을 하실 때에는 연기가 바깥으로 나올 수도 있기 때문에 예열이 굉장히 중요하고, 또한 갑작스러운 열에 의해서 차가웠던 난로에 습기가 생겨서 녹이 발생할 수도 있습니다. 그래서 저희가 예열의 중요성에 대해서 몇 번 말씀드리지만, 지금 보시는 것 같이 이렇게 습기가 생깁니다. 이게 안에가 차가웠기 때문에 생기는 겁니다. 그래도 시간이 되시면 이렇게 예열해 주시는 게 굉장히 중요합니다. 또한 벽난로 연통으로 나가는 굴뚝 나가는 부분도 이렇게 예열해 주시면 좋습니다. 차가운 공기를 밀어야지만 안에서 작동을 하면서 뜨거운 공기가 나올 수 있습니다. 집안에서 장작을 피우시면서 시간은 한 15분에서 20분 정도, 길게는 30분 정도 보시면 됩니다. 앞에 준비한 나무는 이제 붙이기 쉽게 쪼갠 것도 있지만 빨리 열을 내서 난로나 연통 자체가 빨리 데워질 수 있도록 그렇게 해서 이 쪼갠목을 많이 씁니다. 예열이 안 됐을 때 피게 되면 이제 가정에서 가장 어려운 부분은 끓음입니다. 끓음이 끼게 되기 때문에, 왜냐하면 차가울 때 안에서 온도가 못 올라오면 나무에 습기가 붙어버립니다. 그래서 예열이 굉장히 중요하고요. 항상 예열하실 때는 공기를 어느 정도 주입을 해주셔야 됩니다. 꽉 닫으시면 공기가 안 들어가기 때문에 예열이 안 됩니다. 그래서 예열을 하실 때는 항상 먼저 데펴주시면 좋고요. 이렇게 잔가지를 사용하셔서 확 피셔서 하시되 공기를 주입을 해주시고 댐퍼는 항상 열려있는 상태를 유지해 주시면 좋습니다. 그러면 지금부터 잔가지를 이용하여 예열을 시작해 보겠습니다. 가정에서 이렇게 착화제를 사용하시면 붙이기가 좋습니다. 안 그러면 이렇게 토치를 사용하셔도 되고요. 항상 도어는 꼭 닫으시면 안 되고 걸쳐 주셔야 됩니다. 공기를 주셔서 빨리 뜨거운 공기가 나가면서 연도와 난로를 데필 수 있도록, 습기가 생기지 않도록 그렇게 공기를 주시면 됩니다. 그래서 아까 말씀드렸듯이 15분에서 20분, 길게는 30분 정도 예열을 해주시는 게 좋습니다. 이상 예열 방법이었습니다.